సాయిధరం తేజ్ గారు ఫోన్ చేసి ఒకసారి అప్పుడు అమ్మాయికి ఆపరేషన్ అయింది. నేను వస్తానమ్మా, మీకు ఏమో భయపడకండి. ఇక ఆయనకి ఎలా గుర్తొచ్చింది? మీరు అడిగారా, ఆయన అడిగారు? ఆయనే చెప్పారు, గుర్తు తీసుకున్నాం. ఆయనే చెప్పి ఆయన గుర్తు చేసుకుని ఆయనే పంపించారు. అప్పుడు వెళ్ళిన తర్వాత రావడం కుదరక 6 రోజులు అయిపోయింది కదా, మర్చిపోయారేమో అనుకో. సాయిధరం తేజ్ గారికి టైం లేక ఆయన మీకు అవసరం ఉంటుందని ఆయనే మమ్మల్ని. సాయి తేజ్ గారు థ్యాంక్స్ అండి, మీకు నేను గుర్తొచ్చినందుకు చాలా థ్యాంక్స్ అండి. అమ్మా 1,00,000 రూపాయలు ఇచ్చారు సాయిధరం. సాయి తేజ్ గారు, సాయి తేజ్ గారు చాలా థ్యాంక్స్ అండి. సుమా నేను కాపాడుతాను అన్నది. చాలా కష్టంలో ఉన్నాం.